She's the love, she wants the love. She's gonna crazy in love, in love, in love, in love, in love. Yella, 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 la. ఏంటో రాణిలాగా ఎవడు నచ్చలా నిజమేరా మగడా కనుకే వెనక గిరగిరా గిరగిరా తిరిగా ఎర్రా ఎర్రా నన్నే ఏం చేసావురా ఏమోరా నాకేదో అవుతున్నదిరా అయ్య బాబు ఎంతలాగా డప్పు కొట్టకోయ్ ఊరు వాడ తెలిసిపోతే అల్లరల్లరోయ్ ఆడపిల్లంటే డీసెంట్ గుండాలే సింగినాదం జీలకర్ర చెప్పమాకు రోయ్ కాకి కూతలన్నీ నాకు వేదవాకులోయ్ ఏది ఏమైనా అతగాడు నా వాడే ఎలా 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 ఏటో రాణిలాగా ఎవడు నచ్చలా ఒరే నీ పేరేంటో అరే అరే సెల్ నెంబర్ ఎంతో తెలుసుకోవాలి అంటూ తపన పెరిగింది నాలో అటు ఇటు వెతికేస్తున్నా సిటీ మొత్తం గాలిస్తున్నా ఎక్కడ దాక్కున్నా నిన్ను వదిలిపెట్టదు నా షాడో నా మనసే హైవేలో వెళ్తుంటే వీడు రై ఎదురొచ్చి గుర్తేశాడే రోడ్డు మీద 100 మంది తగులుతుంటారోయ్ పట్టుకుంటే జిడ్డులాగా అంటుకుంటారోయ్ కాస్త ఆలోచిస్తే కంగారి చేస్తారే వాడిదంతా వీకు హద్దు కాదు కాదు రోయ్ కొంగు చూసి గంతులేసే టైపు కాదు రోయ్ వీడి కలిసేంటే ఏమైనా ఇవ్వచ్చే ఇదేం ట్విస్టే ఐ డోంట్ నో పోయి బట్టలు కుట్టడాలు నచ్చాడే ఛీ నచ్చేసాడే అది అర్థమైంది బట్ ఎందుకు నచ్చాడు వాడు మగాడ్రా ఏం చూసి డిసైడ్ అయ్యో వాడికి మీస ఉందిరా అంటే నీసుంటేనే మగాళ్ళ లేదంటే ఆంధ్ర అబ్బాయిలకి మీసమే ట్రేడ్ మార్క్ రా ఎలా ఎలా నిన్ను కలవాలో ఎలా ఎలా నిన్ను గెలవాలో తెలియడం లేదే నాకు అర్థమవుతోందా నీకు హలో హలో ఓ అబ్బాయి ఇలా ఇలా ఈ అమ్మాయి ఇష్టపడుతుంటే నిన్ను కష్టపెడతావా నన్ను నా మనసే గుర్రంలా పరిగెడుతుంటే ఓయ్ ఒసే అని కళ్ళం వేసేసాడే ఓరి బాబు దీన్ని పిచ్చి ముదిరిపోయారోయ్ దేవుడైనా దీన్ని బాగు చెయ్యలేడు రోయ్ జారి పడ్డావే ఇక తేరుకోలేవే అంతలాగా వీడు మాయ చేసినాడు రోయ్ వీడు లేకపోతే అసలుండలేను రోయ్ నాకు కాబోయే మొగుడింక వీడేలే